จ้าปู่ สำบายดี จ้า จ้า ค่ะ รบกวนเวลาเนาะ ว่างเนาะปู่เนาะ ปู่ว่างอยู่เนาะ ว่างอยู่ จ้า เอาปู่ เลขวิ่งคือจั่งเข้าทั้งบนทั้งล่างแท้ล่ะปู่ ก็ยังว่าแล้ว ผู้ใดมักเล่นก็บ่หยอดให้นำแน่ โอ้ ปู่อยู่ดีสำบายเนาะ สำบายดีเนาะปู่ ก็สำบายดีอยู่ ลงสูตรใหม่ โอ้ ปู่สิปล่อยสูตรใหม่ติงวดนี้ โอ้ย บางหันมันก็เข้าแต่เลขวิ่งอะนะ จ้า ปู่ก็เลยคัดกรองมาอีก ลองเบิ่งว่าสูตรใหม่มันจะเป็นจั่งใด แต่ว่ามันเป็นเลขสามตัวนะ จ้า ปู่ เลขสามตัวเฮาจัด ตัดต่อเอา ค่ะ เดี๋ยวหาเบิ่งก่อน มันไว้ในนี่ล่ะ แต่ว่ามันอยู่ไส จ้า ปู่ เก็บไว้ เดี๋ยวก่อนนะ เจ้าค่ะ มันอยู่ไสละ วางไว้ มันนี่ มันบ่เข้า มันเข้าแต่เลขวิ่งสูตรเก่าเข้า แต่ว่าเลขวิ่งนี่เดินดีอีหลีเนาะปู่ มันหมดเลย เป็นอะไร แต่มันก็ เอฟซีก็บ่ได้เงินนำน่ะนะ เขาเลขมันนั้นได้ก็ติดได้ไงอยู่ จ้าปู่ ก็เลยคิดค้นสูตรใหม่ ค้นใหม่กัน ตามเนี่ยมันก็มาหลายงวดแล้วล่ะ ค่ะ เข้ามาหลายงวดแล้ว ตามเฮ็ดถอยหลังไปเบิ่งอะนะ จ้า จอบเบิ่งอยู่นี่ แม่น เดี๋ยวมาเห็นเอาวันน่ะ คนหาเบิ่งเอาวันเอา มันเข้ามาหลายงวดแล้วตัวนี้ละทีเนาะ ค่ะปู่ เอา เห็นแล้ว เห็นแล้ว จ้า 567 567 อันนี้เลข 567 เลขเด่นบ่ปู่ เลขวิ่งนี่คือหกเด้อ วิ่งหก จ้า วิ่งหก บัดนี้มันจับคู่ จ้า 61 ตัวใดก็ปู่ 61 61 62 62 68 68 60 60 แล้วก็ อ๋อ ได้อีกตัวแล้ว มี 61 62 68 60 แม่นบ่ปู่ 64 64 เอา เน้น 62 เน้นไปที่ 62 กับ 61 61 เท่านั้น เลขมีห้าคู่แม่นบ่ปู่ เอา มีห้าคู่ติ แม่น บ่ทันได้เอาออกจากสูตรตำนี้เนี่ย ก็สินับเอาเลยเด้เนี่ย แม่น บ่คิดบ่ฮู้ว่าตัวใดเป็นตัวใดเนี่ย ว่าทันออกจากสูตร จ้า อันเด่นนี่มีห้า มีหก มีเจ็ด แม่นบ่ปู่ แม่น จ้า วิ่งนี่ให้คือปู่ให้ตัวเดียวคือหกแม่นบ่จ้า แม่น หกล่างบนเด้อ จ้า บุหกนี่ล่างบน จับคู่ให้นี่มี 61 62 68 60 แล้วก็ 64 เนาะจ้าปู่ จ้า ปู่ฝันหยังบ่จ้า บ่ทันฝัน ค่ะ ก็ให้ไปเบิ่งก่อนนะ ฝันแล้วขอสิเอาสู่ฟัง จ้า อันปู่ก็สิไปเสี่ยงคือเก่าเนาะ เสี่ยงเบิ่งว่าจั่งใด เสี่ยงเบิ่งก่อนนะ มันเป็นสูตรใหม่ แต่ว่าปู่ ที่พิจารณาเบิ่งก่อนเด้อ งวดนี้เด้อ อย่าฟ้าวซื้อลง อย่าลงทุนหลาย จ้า อันนี้ลงทุนน้อยๆ ซะก่อน มันเป็นสูตรใหม่ แกะกล่องเลยเนี่ย ค่ะปู่ นั่งเฮ็ดเบิดมื้อเลยวันเนี่ย ค่ะ มัน กำลังเฮ็ด จ้า ย้อนว่าตั้งแต่สี่งวดมา มันเข้ามาผิดแค่แต่ตัวเดียว แม่นผิดตัวเดียว ค่ะปู่ อันงวดนี้ สามงวดผิดตัวหนึ่ง งวดนี้เลขผู้ใหญ่ใจดีเพิ่นให้มาบ่ปู่ เอากะ 701 งวดนี้น่ะ แม่น เพิ่นให้มา 701 แม่น จ้า เพิ่นก็ขอโทษเอฟซีว่า โอ้ย มันเห็นว่าเข้าเด้อ เลขมันสัญจรแล้ววะ จ้า บ่เป็นหยังเถอะ อันนี้เพิ่นก็มาฝากมาต้อนคือเก่าเนาะ 701 อันนี้เป็นแนวทางเด้อ แม่น แนวทาง แต่ว่าเลขสองตัวมันคือมาตัวเก่า เอ้า ตัวเก่าแบบใดปู่ มันมา 91 แหม โอ้ เพิ่นให้มาสองหางติจ้า แม่น เพิ่นให้มาสองหางคือ 701 แล้วก็ 91 แม่นบ่จ้า แม่น มันมาตัวเก่าก็เลยงงๆ คือกัน อ้าว เลขจั่ง กลับมันก็ได้ เป็น 61 ก็ได้เด้อตัวนี้ 9 นี่กลับหัวเป็นหกก็ได้เนาะ แม่น เพิ่นคือบ่ให้มางวดหว่างหั้นเนาะ ตรงๆ เด้นี่ แม่นแล้ว เลขงามอยู่ หื้อ เลขมันก็ออกตัวเก่าได้ ปู่ มันมีสิทธิ์ออกตัวเก่าได้ แม่นๆๆ มันก็นี่จังหวะนะ มันก็ออกได้จังหวะล่ะ แม่นจ้ะ อันนี้ก็เพิ่นก็ให้มาส่ำนี้หนึ่ง สองหางหนึ่ง ก็ลองต่อยไว้เบิ่งคันมักเนาะปู่เนาะ แม่น ขนาดว่าเลขอันเทิงๆ ออก ข้างล่างออก 91 เทิงๆ ยังออก 097 อยู่เนาะปู่เอ้ย เก้าก็จะแม่นแล่นดี โอ้ แล่นดีเด้ แล่นดีอีหลี ก็ยังว่าถึงสิมอปีใหม่แล้วให้พี่น้องเพิ่นถืกเลข พอได้กลับบ้านกลับซอง ได้ใช้เงินปีใหม่แหน่ก็บ่เนาะ แม่นตั๊วครับ มันไม่มีเงินได้มันเที่ยวกลับบ้านมาทำบุญอยู่บ้าน แม่นอยู่ อยู่บ้านนำ เพิ่นอยากมาเที่ยวบ้านปีใหม่เนาะ แม่นอยู่จ้ะปู่ ช่วงนี้ก็เศรษฐกิจแฮ่งบ่ดีเนาะ กับความหวังน้อยๆ ก็นี่ตั๊ว ตัวเลขนี่ตั๊ว เอาโค้งสุดท้ายพุ้นละเนาะปู่ แล้วก็โค้งสุดท้ายที่เว้าสู่ฟังกัน ถามพี่สาวก่อน จ้า ความฝันก็ได้เนาะ แล้วก็สิคัด ปู่สิคัดให้เหลือน้อยกว่าเก่าอยู่บ่ปู่ ก็สิส่ำเก่าล่ะ ก็สิคัดออกให้ เน้นให้ แต่ว่าก็บ่อยากให้ถิ่มเบิด เพราะมันเป็นสูตรใหม่ ก็เดี๋ยวจะฟ้าวลงทุนหลาย จักกะบาทที่บาทก่อน จ้า ต่อยไว้จักพอได้ฟังแหน่เนาะ แม่น แม่นค่ะ เพราะมันเป็นแนวทางเนาะ สูตรหวยคำนวณก็คิดจนปวดหัวพุ้นล่ะเนาะปู่ มื้อวานคิดเบิดมื้อเลยอะ แต่เราทำมา โอ้ย นั่นสันติเนาะค่ะ คนเฮ็ดสูตรนี่บ่ธรรมดาเด้อ เฮ็ดย้อนเบิ่งก็น่าจะสามงวด สี่งวด แม่เข้ามาทุกงวด แม่ผิดแค่ ผิดงวดเดียวเดียว ผิดตัวใดงวดที่ออกวันที่ 6 น่ะผิด จ้า จ้า มันออกปีที่ 6 ผิด จ้า งวดเดียว ปู่ จ้า อันโค้งสุดท้ายนี่จังใดก็รอคือเก่าเนาะปู่เนาะ ฝากหยังถึงพี่น้องแหน่บัดนี้สุดท้ายแล้วปู่ เบิ่งเอาเด้อ เอฟซี ทุกผู้ทุกคน พ่อแม่พี่น้องทุกผู้ทุกคน มื้อนี้ปู่ก็ลงสูตรใหม่ สูตรเก่ามันก็หลุดมาหลายงวดแล้ว จ้า สูตรใหม่ก็ลองพิจารณาเบิ่งเอา แต่ว่าอย่าฟ้าวลงทุนหลาย คันสิเล่นนำตามก็ลองเอาจักบาทสองบาทไปก่อน จ้า สูตรใหม่ก็ยังเบิ่งเฮ็ดย้อนหลังก็เข้ามาสามงวด สี่งวดพุ้นละ เฮ็ดย้อนหลังหั้นน่ะ จ้า ผิดงวดเดียว มื้อนี้ก็ เอฟซี เบิ่งเอา พิจารณาเบิ่งเอา แล้วก็คุณพระรักษา เทวดาคุ้มครองเด้อ จ้า นมัสการจ้าปู่ ดูแลสุขภาพจ้า เจริญพร โอเค พระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อะยัญจะ โข ทักขิณา ทินนา สังฆะเม สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายัสสะ ทะนะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง วิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา บะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ